มีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยก๋านสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ และพระสงฆ์องค์เจ้าทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอสวัสดีป้อน้อยหนุ่มผาจ้อ คนรูปหล่อตวย พร้อมกั๋นนี้ อาตมาภาพขอความผาสุกความเจริญในธรรม จงบังเกิดแก่คณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสารธรรมยามบ่ายยามแลง ชุด เถิง 5 โมงแลง ตางสถานีวิทยุ หลายสถานี มีต้นว่าสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา 100.25 เมกะเฮิรตซ์ อำเภอฝาง โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ และก็ท่านปลัดอุทัย ทั้งสองท่าน สถานีวิทยุวัดศรีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุ บ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน และสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ โดยป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ นี่ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นฮับผิดชอบ ตี้เปิ้นลิงก์สัญญาณในเวลานี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 12 สิงหาคม พุทธศักราช 2568 เดือน 11 เหนือ เดือน 9 ใต้ แฮมมานี้ 3 ค่ำ พร่ำว่าเป๋นวันอังคาร วันนี้ทำก๋านมงคลได้เน่อ วันนี้นะ เรียกว่า 3 ค่ำล้างมือถ้าคอยกิ๋น แล้วก็วันนี้เนี่ย มันเป๋นวันสำคัญ วันนี้วันสำคัญจาใด วันนี้เป๋นวันเฉลิมพระชนมพรรษา สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ สมเด็จพระบรมราชชนนีพันปีหลวง หรือว่าฮ้องกั๋นง่ายๆ ว่าวันแม่แห่งชาติ เออ วันนี้มันเป๋นวันสำคัญ ส่วนราชก๋านหยุด ราชก๋าน ธนาคาร โฮงฮ่ำโฮงเฮียน อย่างต่างๆ หยุดกั๋นหมด เนื่องด้วยเป๋นวันสำคัญ เรียกว่าเป๋นวันสำคัญ วันแม่แห่งชาติ วันนี้ อย่าง ก็ศรัทธาญาติโยมตี้ได้ฟังเพลงไป เพลงค่าน้ำนมไปเนาะ ก็ถือว่าเป๋นวันแม่แห่งชาตินะ ถ้าวันพูกไปบ่มีละ วันพูกไปก็บ่ได้ยินละ นี่ศรัทธาญาติโยมตังหลาย ในก๋านตี้จะจัดรายก๋านนี้ อาตมาภาพก็จะได้นำเอาสาระต่างๆ เอามาอู้หื้อศรัทธาญาติโยมตังหลายฟัง วันนี้ 3 ค่ำล้างมือถ้าคอยกิ๋น วันนี้ถือว่าเป๋นวันดีเน่อ อันนี้ภาคค้างแฮมนะ ภาคค้างแฮม จะไปได้แถมกำก็วันศุกร์ปู้นก่อน จะไปได้แถมกำก็วันศุกร์ปู้น วัน 6 ค่ำปู้น 6 ค่ำนี้ลงเฮือสำเปาไปก๊า อันนี้ก็จะได้ดีอยู่ ศรัทธาญาติโยมสาธุชนตังหลาย อันนี้ก็คือใจ๋ความของวันต่างๆ วันไชยฤกษ์ก็ดี วันผีหัวหลวงก็ดี อาตมาภาพก็ได้นำมาอู้มาจ๋าศรัทธาญาติโยมในวันนี้ แล้ววันนี้ก็ต๋ามกิจกรรม กิจกรรมยกวัดมาบ้าน เหมือนเดิม วันนี้ยกวัด หยัง มีก็ต้อง 4 โมงป๋าย เพราะว่าวันนี้เนี่ยอาตมาก็ตั้งใจ๋แล้วว่า วันนี้เป๋นวันอังคาร ก็จะได้นำเอาสาระ นำเอาธรรมเตสนาธรรมปื๊นเมือง ในเรื่องสุพรหมโมฆะหมาเก้าหาง ผูกตี้ 4 มาเตสน์มาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟังกั๋น วันนี้ก็จะเป๋นคิวของสถานีวิทยุแม่วาง ศรีปันเงิน บ้านแป้น ลำปาง นะ วันนี้นะ เป๋นเจ้าภาพเน่อ วันนี้เป๋นเจ้าภาพก๋านเตสน์ แล้วก็งวดหน้าก็มาเถิงวกเข้าเจียงใหม่แถมเมาะ เตื้อหน้าก็วกเข้าตางเจียงใหม่ สลับสับเปลี่ยนกั๋นไป ศรัทธาญาติโยมสำหรับเจ้าภาพก๋านเตสน์ในช่วงนี้ โซนใต้นั้นก็วันอาทิตย์ โซนใต้ก็วันอาทิตย์ จะได้นำก๋านยกวัดมาบ้านนี้ มาหื้อกับศรัทธาญาติโยม แต่ว่าภาควันอาทิตย์นี้ มันจะบ่ใค่นักเต้าใด เพราะเวลามันน้อย เวลาแค่ชั่วโมงเกิ่ง เวลาแค่ชั่วโมงเกิ่ง บางอย่างมันก็ บางทีมันบ่ตันเวลาก็ต้องงดไปเนาะ แต่ว่าเตสน์นี่เตสน์อยู่ หื้อศรัทธาญาติโยมได้ฟังกั๋น งวดหน้าก็จะเป๋นสุวรรณแป๊ะคำผูกตี้ 5 จะได้เอามาเตสน์มาเล่าหื้อศรัทธาญาติโยม วันนี้ก็ตางโซนเหนือเฮาก็สุพรหมโมฆะหมาเก้าหาง สุพรหมโมฆะหมาเก้าหาง ผูกตี้ 4 ในวันนี้ มีอย่างตี้ว่ามาเนาะ มนต์เสียงธรรม ศรีปันเงิน แม่วาง บ้านแป้น ลำปาง วันนี้จะเป๋นเจ้าภาพกั๋นเน่อ วันนี้เป๋นเจ้าภาพกั๋น เอาละ เมื่อได้อู้ได้จ๋ากั๋นไปแล้วก็บ่หื้อคลาดแคล้วเสียเวล่ำเวลาเน่อ เจิญจวนคณะศรัทธาญาติโยมเข้าสู่รายก๋านยกวัดมาบ้านเตสน์ธรรมในพรรษา หื้อศรัทธาญาติโยมได้ฟังกั๋นเน่อ เอาละ ปากั๋นเข้ามาได้เลย เอาขันแก้วตังสาม เอาหยังมา ขันแก้วตังสาม กัณฑ์เตสน์ เอาเข้ามา เอาเข้ามาเลย ขันศีล เกียมหื้อพร้อม ขันศีล เกียมหื้อพร้อมเน่อ ขันศีล ขันสุมา อ้าว ศรัทธาเฮาจัดก๋านกำ จัดก๋านกำ เอามากั๋น เข้ามาเลย เข้ามาเลย เข้ามาในวิหารในศาลาแล้วเน่อ เถิงเวลาแล้ว อ้าว ขอบคุณลำปางเน่อ ลำปางก็ฮับสัญญาณ อ้าว ศรัทธาตังลำปาง มา เข้ามาเลย ศรัทธาตังลำปางเข้ามาเลย เพราะว่าจะได้เวลาเตสน์แล้ว ได้เวลาไหว้พระฮับศีลแล้ว อึ๊บ โอ้โห อ้าว เข้ามา เข้ามา เอามาแล้วบ่ พร้อมกั๋นแล้วบ่ เอาจัดแจ๋งหื้อเรียบร้อยเน่อ ก๋านเตสน์ก๋านธรรม ขอกราบอาราธนานิมนต์พระสงฆ์องค์เจ้า เข้าสู่ในพระวิหาร กราบอาราธนานิมนต์ครับ มากั๋นละเน่อ วันนี้ตังลำปางเปิ้นเป๋นเจ้าภาพ วันนี้แล้วก็หลายๆ ท่านเนาะ หัวหน้าสถานีทุกสถานี ขอเจิญป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีวิทยุ 106.50 วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร ได้เป๋นประธานจุดเทียนธูปปู๋จาพระรัตนตรัย ศรัทธาญาติโยมตังหลาย พนมมือ พนมมือแล้วไหว้เน่อ พนมมือ พนมมือแล้วไหว้ตวย พนมมือแล้วไหว้ตวย จุดเทียนธูปปู๋จาพระรัตนตรัย บ่าเดี่ยวมันง่าย บ่าเดี่ยวมันบ่ต้องได้จุดธูปเตียนละ ก๊อบแดบเอา ก๊อบแดบ มันเป๋นปุ่ม ก๊อบแดบเอา บ่าเดี่ยวมันง่าย อ้าว ศรัทธาญาติโยมตังหลายพนมมือ ศรัทธาญาติโยมที่มาจากกรุงเทพ ที่มาจากกรุงเทพก็ได้นะ มาเลย มาฟังด้วยกั๋น สามเณร สามเณรเอาขันฮ้อน สามเณรเอาขันไป เอาอุ้มขันไป อุ้มขันไปฮ้อนไป เปื้อญาติโยมเปิ้นจะจ่อม เปิ้นจะปู๋จากัณฑ์เตสน์ สามเณรใดก็ได้ไปเลย ไปเลย ห้ามไปว่ากั๋นตอดนะ ก็กั๋นตอดได้ยินกั๋นอยู่นี่ ขะล่างข้างเข่งอะ มันบ่ใจ้กั๋นตอด เปิ้นบ่ได้เรียกว่ากั๋นตอด เปิ้นเรียกว่ากั๋นเทศน์ บูชากั๋นเทศน์ เอาละ เฮาทำพิธีก่อน ป้อหนาน ทำพิธีก่อนเลย พนมมือ แล้วก็กราบเน่อ ไหว้พระตวยกั๋น กราบนึ่ง กราบสอง กราบสาม เอาว่าตวยกั๋นเน่อ อิมินา สักกาเรนะ พุทธัง ปูเจมิ อิมินา สักกาเรนะ ธัมมัง ปูเจมิ อิมินา สักกาเรนะ สังฆัง ปูเจมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ เอา ป้อครูด็อกเตอร์ ป้อครูประเคนขันศีลกำ ลืมไปแต๊ เอ้า บ่ได้บอกป้อครูแต๊ สุมาเต๊อะ เอา ป้อครูประเคนขันศีลกำ ป้อครูจิรศักดิ์ ปันลำ อ้าว เรียบร้อยเนาะ ต่อไปสมาทานศีลเน่อ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 อ้าว ก็ตั๋วแทนตี้จะมาจุดเตียนส่องธรรมเน่อ ขออัญเจิญต้านหัวหน้าสถานีวิทยุแม่วางเรดิโอก็แล้วกั๋นเนาะ เอาสถานีวิทยุแม่วางเรดิโอ มาเป๋นผู้จุดเตียนส่องธรรม จุดเตียนส่องธรรม สำหรับศรัทธาญาติโยมตี้จะปู๋จาเตียน ปู๋จาคาถาธรรม ปู๋จาธูป เอาไปจินอกเน่อ เอาไปจิตังนอกเน่อ เอา ป้ออุ๊ยแม่อุ๊ยก็บ่ต้องลุกไป เอาฝากเปิ้นไป เอาฝากเปิ้นไป ลุกยาก ลุกยาก เอา อันนั้นเณรเอามาตำอย่างนี้ปุ๊บ เอาไป เอาไว้ปุ๊บกะฟั่งเอามาเก็นอย่างเตื้อ เอาไปหื้อ เอาไปตังกรรมการปู๊น กรรมการตี้จะจัด ตี้จะนับก๋านเตศน์ เอาไปไว้ เอาไปตังหลังปู๊น ไปตังหลังปู๊น มันเสียงจะรบกวนเปิ้นเตศน์ธรรมเนาะ เอาไปตังหลังปู๊น เออ ต้องนับกั๋น มันจะดังก้องแก้ง ก้องแก้ง เออ เอาไป เออ เนี่ย เอาเข้ามาเน่อ เข้ามาแล้วก็จะได้เตศน์เตสนาธรรมเน่อ ศรัทธาญาติโยม ธรรมเรื่องสุพรหมโมกขะ หมาเก้าหาง ผูกตี้สี่เน่อ เอา ป้อหนาน นิพพานัง เย กาลาลามัง เย กัสสายัง ปันติโต ตัง โน มากัง อุทธิสสิตุง ธัมมัง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังยิ่งใจ๋น้อยใหญ่ อันมีใจ๋มักใฝ่ตังบุญ จุ่งตานหนุนข้าวน้ำ วัตถุพร่ำปัจจัย หืนครัวใบแผ่นผ้า ตังเครื่องงาอลังก๋าน มาเป๋นตานา เปื้อจักน้อมไว้ฟังธรรม จุ่งดาจ๋ำแต่ต๋น ติดสืบส้นตวยไปบัดนี้แลนา เอาละ ศรัทธาญาติโยม ต่อไปนี้ก็จะเป๋นก๋านเล่าธรรมละเน่อ เมื่อวันอังคารตี้แล้วนี้ อาตมาได้เล่าไปเถิงว่า เจ้าสุพรหมได้เดินตางไปเมืองมดง่าม ไปปะใส่ลูกสาวพญามดง่าม จื้อว่านางจันตะกิตติกา เออ ปรากฏว่าไปกิ๋นจิ๊นลาบแล้วต๋าย โอ้ ถ้าอย่าไปโดนจิ๊นนะ เขาถ้าอย่าเอาซันเจี๋ยเข้าใส่ตังเมืองคนเหียก้าเนาะ เออ เฮาไปซื้อ เมือง เจ้าเมือง ไอ้หมู่เสนาอามาตย์เมืองมดง่ามก็เอาจิ๊นไป เอาไปลาบกิ๋น ปรากฏว่านางลูกสาวเจ้าพญามดง่ามต๋าย เจ้าสุพรหมก็มาฮักษา จ๋นลูกสาวพญามดง่ามนั้นหาย เออ ฟื้นคืนมา ก็ได้อภิเษกสมรส ได้อภิเษกอยู่ในเมืองมดง่ามได้ 1 ปี๋ ทีนี้ก็ออกไป ลาไป ไปเมืองพญายักษ์ เมื่อกายเมืองพญายักษ์นั้น ปรากฏว่าลูกสาวเจ้าพญายักษ์ไปเล่นน้ำกับปี้เลี้ยง ไปเสียไม้ตั้งต๋า ว่าเล่นหาอะใดไปล้ำไปเหลือเนาะ ไปเสียไม้ตั้งต๋า เออ ต๋าบอดไปเหีย ก็บ่มีใผจะฮักษาได้ เจ้าสุพรหมก็เลยฮักษาจ๋นต๋าของนางกุตติกาเนี่ยหาย ก็ได้อภิเษกอยู่ในเมืองยักษ์นั้น ปรากฏว่าลูกสาวพญานาคจื้อว่านางจันตะสุภา ออกมาเล่นน้ำตวยปี้เลี้ยง ปรากฏว่าเขาก็นึกว่างู หันว่าเป๋นงู เขาก็เลยบุบ บุบจ๋นหลังหัก บุบจ๋นกระดูกเหลวแป้เหลวแป๊ด แล้วก็เอาไปเล่ขาย ใผจะซื้องูพ่อง ใผจะซื้องูพ่อง ปรากฏว่าเจ้าสุพรหมไปหันเข้าใส่ก็ไปเอ็นดู ก็เลยฮับซื้อ แล้วเอามาฮักษา แต่ฮักษายังบ่ตันหายเตื้อ เมื่อฮักษาบ่ตันหายเตื้อก็ จาวเมืองนาคก็มาถามหา หมู่เสนาอามาตย์เมืองนาคก็มาถามหา แล้วก็เอานางคืนไป เจ้าสุพรหมได้ครองราชย์ ได้เป๋นเจ้าเมืองพญายักษ์นั้นได้ปี๋นึ่ง ก็ขอลาเปื้อจะไปเอาดอกบัวในเมืองนาค เมื่อไปก็ โอ้ หมู่เสนาอามาตย์เจ้าเมืองนาคก็หันว่า โอ้ บ่าเดี่ยวนี้นะ ลูกสาวก็คือนางจันตะสุภาเนี่ย บ่หายเต้าฮอดบ่าเดี่ยวกระดูกแตก เจ้าสุพรหมก็ไปฮักษา เมื่อไปฮักษาแล้วปรากฏว่าลูกสาวพญานาคก็หาย ก็เลยได้ครองเมืองนาคนั้นได้แหมปี๋นึ่ง แล้วก็ขอลาเปื้อปิ๊กเอาดอกบัวไปหื้อเจ้าพญาพรหมทัต ป้อพญานาคก็ไปเอาดอกบัวมาหื้อ แล้วก็หื้อนางจันตะสุภาไป หื้อนางจันตะสุภา หื้อเจ้าสุพรหมเนี่ยนำเอานางจันตะสุภาลูกสาวพญานาคไปอยู่ตวย แล้วก็เจ้าสุพรหมนี่ก็ได้ไปฮับลูกสาวพญายักษ์ แล้วก็ลูกสาวพญามดงาม เอาไปอยู่ตวยกั๋นตี้เมืองพาราณสี ปรากฏว่าพระเจ้าพรหมทัตโขด หาใจ๊มันไปต๋าย ใจ๊มันไปตึง 3 ปี๋กั๋น หื้อมันไปต๋าย เป๋นว่ามันบ่ต๋ายสักกำ ไปเพราะเอาเมียใหม่มาเย้ยแถม ได้เมียมาแถมสามคน รวมตึงเมียเก่ามันเป๋นสี่คน เฮ้ย เมียมันแต่ละคนก็น่าฮักแต๊เนอ หาจะเอาบ่ะ หาจะเอาเป๋นเมียหาหมดละ แต่ก็จะต้องหื้อผัวมันต๋ายเหียก่อน ทำอย่างใดจะหื้อผัวมันต๋าย โอ้ แต่เนี่ยเปิ้นว่าคนเฮานี่ หลงเนาะ หลง โลภ โกรธ หลง จะทำอย่างใดหื้อมันต๋ายดี อี้นะ วันนั้นนะ วันนั้นอาตมาได้เล่ามาเถิงนี่นะ ธรรมมันจบ ธรรมมันจบ ต๋อนนี้ก็มาเริ่มใหม่เนาะ มาเริ่มใหม่ มาเริ่มธรรมผูกใหม่แล้วนะ อันนี้จะเป๋นผูกตี้สี่แล้วเนอะ เจ้าสุพรหม เมื่อปิ๊กมาเถิงบ้าน ก็เล่าหื้อนางไข่ฟ้าฟัง นางไข่ฟ้ากับนางตังหลายก็อู้ถ้อยทีถ้อยอาศัยกั๋น ก็อยู่ฮ่วมบ้านกั๋น แล้วเจ้าสุพรหมก็เอาดอกบัวเนี่ยไปถวาย ไปถวายแก่พระเจ้าพรหมทัต พระเจ้าพรหมทัตบอก หาใจ๊คิงไปต๋าย หาตึงว่าคิงบ่มีปั๋ญญาจะเอาดอกบัวนั้นมา แต่คิงก็เอามาจ๋นได้อยู่ ใผจ๋ำคิงเอามา มันอู้อย่างอี้ก็กองกีดกั๋นได้กะ เนาะ ตั๋วใจ๊เปิ้นไปเอาเนี่ย คันเปิ้นบ่ไปเอา เปิ้นเอามาหื้อก็บ่ว่าดี เนาะ อู้อี้ก็กองกีดกั๋นได้กะ อู้อย่างอี้ก็ เอาอย่างอี้ เปื้อความตี้มึงได้จ้วย ตี้มึงได้ไปเอาดอกบัวหื้อกู วันพูกนี้กูจะเลี้ยงฉลอง ด้วยแก๋งจิ๊นหม้อใหญ่ แก๋งจิ๊นหม้อนี่นะ คนปันคนสามารถกิ๋นได้ ธัมโมสังโฆ แล้วหื้อมึงต้องกิ๋นคนเดียว ห้ามเอาใผมา มึงกิ๋นคนเดียวต้องหื้อหมดในวันเดียว ถ้าบ่หมด กูฆ่ามึง แล้วเมียมึงเนี่ย จะเป๋นเมียกูหมด วันนี้บ่เลี้ยงเตื้อ วันพูกก้อยเลี้ยง ศรัทธาญาติโยม เจ้าสุพรหมก็ปิ๊กไป ปิ๊กไปเถิงตูบก็ไปนั่งไห้ ไปนั่งไห้ เยียะอย่างใดหนอ กรรมอย่างกรรมแต๊กรรมว่า พระเจ้าพรหมทัตอย่างค่ำเฮาค่ำแต๊ค่ำว่า อี้กะไห้ ยามนั้นนางตังหลายก็ถามว่า เจ้าปี้ เหอะ เป๋นอย่างใดอะ ไปเฝ้าเจ้าเหนือหัว อย่างใดว่ามานั่งไห้ ก็เจ้าเหนือหัวบอกว่าจะกิ๋นเลี้ยงปี้ แล้วบ่หื้อใผไปสักคน จะหื้อปี้กิ๋นแก๋งหม้อใหญ่ หม้อนั้นน่ะ คนจะตักกิ๋นได้ปันคนก่อน แล้วปี้จะเยียะอย่างใด จะเอาต๊องไหนมาใส่ ปี้บ่ใจ้ชูชกเหรอ แล้วปี้จะเยียะอย่างใดกิ๋น ว่าแล้วก็ไห้เนาะ ยามนั้น ลูกสาวพญายักษ์ก็เลยบอกมาว่า เออ เจ้าปี้ บ่ต้องไห้ เจ้าปี้ บ่ต้องไห้ บ่ต้องไห้ เอาอย่างอี้ เจ้าปี้แต่งกิ๋นไปเรื่อยๆ แต่งหยิบกิ๋นไปเรื่อยๆ พอค่ำมาน่ะ หมู่ยาม มันจะหลับ เมื่อยามหลับ หมู่ยามหลับนั้นเจ้าปี้ จี๊ไปในเมืองข้า แล้วบริวารของข้าจะปากั๋นมากิ๋น บริวารของข้าจะปากั๋นมากิ๋น เจ้าปี้บ่ต้องไห้เน่อ เจ้าปี้ทำต๋ามนี้ เถิงวันพูก คนตังหลายก็แก๋งจิ๊นหม้อใหญ่แหละ ศรัทธาญาติโยม เรียกว่ามีก้าควายจะเป๋น 10 ตั๋วปู้นก้า งัวเป๋น 10 ตั๋วปู้นก้าเนาะ แก๋งหม้อใหญ่ แต่ว่าปันคนกิ๋นน่ะ แล้วหื้อคนกิ๋นคนเดียวน่ะ พระเจ้าพรหมทัตนี่ โอ้ เนาะ เฮาว่าต๋ายไปบ่ได้ผุดได้เกิดมา ข้ามเปิ้นเกินนะ เออ ข้ามเปิ้นเกิน ทีนี้เจ้าสุพรหมก็กิ๋นไปเรื่อยๆ พอค่ำมาปรากฏว่าหมู่ยามนะ ยามของพระเจ้าพรหมทัตนะ ปากั๋นหลับหมด เมื่อยามหลับ เจ้าสุพรหมก็จี๊มือไปในเมืองยักษ์ ยามนั้นหมู่ทหารยักษ์ตังหลาย เสนาอามาตย์ของยักษ์ เมืองยักษ์นั้นน่ะ ก็ปากั๋นกรูกั๋นออกมา กิ๋นแก๋งนั้นเสี้ยงหมด เออ มากิ๋นแก๋งนั้นจ๋นเสี้ยงหมด อ้า แล้วใจ๋แต๊ ลุกเจ๊ามา โอ้ คนตังหลายก็ทึ่งแหละ ทึ่งว่า โอ้ เจ้านี้กิ๋นได้แต๊โลแหน่ แต๊กิ๋นจ๋นเสี้ยง แต่พระเจ้าพรหมทัตบ่ได้เป๋นอย่างอั้น ยังบ่ถูกใจ๋กูเตื้อ วันพูกนี้ หื้อมึงมาเก็บงา 500 ลำล้อ 500 เล่มเกวียนน่ะ กูจะเอางามาถอกนี่ แล้วหื้อมึงเก็บกู้เม็ด ถ้าว่ามึงเก็บบ่ได้แม้แต่เม็ดเดียว เออ กูฆ่ามึง กูเอาเมียมึงตึงหมด เจ้าสุพรหมก็ปิ๊กไป ปิ๊กไปก็ไปนั่งไห้นะ พระเอกขี้ไห้ตลอดกาลเนาะ เจ้าสุพรหมนี่นะ พระเอกขี้ไห้ตลอดกาลเนาะ ไห้อะเมาะ ยามนั้นนางตังหลายก็ถามว่า เจ้าปี้ อย่างใดไปเฝ้าเจ้าเหนือหัวไห้อะหยังอะเมาะ ก็เจ้าเหนือหัวค่ำปี้ค่ำแต๊ค่ำว่าน้องสูเหย บ่าเดี่ยวนี้จะหื้อปี้เก็บงา โดยเจ้าเหนือหัวจะถอกเอางา 500 ลำล้อเนี่ย มาถอก แล้วก็หื้อปี้เก็บทุกเม็ด ถ้าขาดไปเม็ดนึ่ง ก็จะฆ่าปี้ ปี้จะเยียะอย่างใด ยามนั้นนางลูกสาวพญามดง่าม ก็เลยบอกว่า โอ้ เจ้าปี้บ่ถ้าไห้อะ เจ้าปี้ก็เก็บไปเรื่อยๆ เหมือนเจ้าปี้กิ๋นแก๋งตะวานั้นนะ เจ้าปี้ก็เก็บไปเรื่อยๆ พอค่ำมาหมู่ยามตังหลายหลับ เจ้าปี้จี๊ไปเมืองมดง่าม เมืองแห่งข้า บริวารแห่งข้าจะปากั๋นมาเก็บเม็ดงาตึงหมดตึงมวล เจ้าสุพรหมก็ดีใจ๋ เจ้าสุพรหมก็ดีใจ๋ เถิงวันพูกก็ไปเก็บเม็ดงานะ เก็บใส่กระสอบ เก็บใส่กระสอบ ก็ 500 ลำล้อนะ ศรัทธาญาติโยม 500 ลำล้อ 500 เล่มเกวียนนะ ศรัทธาญาติโยมว่า ก็หื้อเปิ้นเก็บในวันเดียว เอ้ย มันไปมีบ้านมีเมืองตี้ไหนเนาะ เออ สมัยนั้นมันอย่างว่านะ อำนาจเจ้า เจ้าสั่งแล้วต้องเป๋นแล้วนะ เจ้าสั่งแล้วต้องเป๋นแล้ว อย่างเฮานี่เฮาตึงบ่ยอมลู่ ต๋ายเป๋นต๋ายโลด ศรัทธาญาติโยมเนาะ เออ ต๋ายเป๋นต๋ายนะ เฮาตึงบ่ยอมลู่ ทีนี้ก็ปรากฏว่า เจ้าสุพรหมก็กอบเก็บใส่กระสอบไป เก็บใส่กระสอบ จ๋นพอเถิงค่ำมาหมู่ยามหมู่นั้นหลับ เมื่อหมู่ยามหมู่นั้นหลับ ก็เจ้าสุพรหมก็ได้จี๊มือไปเมืองมดง่าม ยามนั้นตึงเสนาอามาตย์ตึงทหาร เมืองมดง่ามนั้นก็กรูกั๋นมาขนงา มาเก็บงาทุกเม็ด เอาใส่กระสอบ โอ้โห ศรัทธาญาติ แจ้งมาคนตังหลายโห่กั๋น บอกว่า โอ้ เนาะ เปิ้นมีบุญแต๊ๆ เปิ้นเก่ง แต่พระเจ้าพรหมทัตบอก บ่ได้ ยังบ่ถูกใจ๋กูเตื้อ หื้อปิ๊กไปก่อน ปิ๊กไปก่อน ปิ๊กไปว่าจะเยียะอย่างใด เจ้าสุพรหมก็ปิ๊กไป บ่มีหยัง บ่ได้หยัง ปิ๊กไป ทีนี้ปรากฏว่าแผนชั่วของพระเจ้าพรหมทัตนี่นะ ยังบ่หมดเตื้อ เออ ก็ไปข้ามขาลาวีเปิ้นอย่างอั้น เออ ก็ไปข้ามเปิ้นเกินนี่แน่เนาะ คนเฮานี่ก็ไปข้ามไปงำเปิ้นอย่างอั้นล้ำเหลือ พระเจ้าพรหมทัตก็เลยบอกว่า เยียะอย่างใดตี้จะหื้อมันต๋าย เออ หาใค่ได้เมียมัน จะเยียะอย่างใดหื้อมันต๋าย เอ ต้องกึ๊ด ต้องกึ๊ดแผนละ ต้องกึ๊ดอุบายชั่วๆ ละ สักกรินดาวร้ายเนาะ เออ สักกรินดาวร้าย เยียะอย่างใดก็ได้ ทีนี้ก็ด้วยความกึ๊ดขึ้นมา เออ เอาอย่างอี้ ก็เลยตี๋ก๋องฮ้องเป่า หื้อเสนาอามาตย์ตังหลาย มาประชุมกั๋น เมื่อมาประชุมกั๋น ไปตี้ลับ ไปห้องใต้ดินปู๊น เห็นละ ไปห้องใต้ดินก็ไปอู้กั๋นว่า เอาก๋องหลวงมาแก่นนึ่ง เออ เอาก๋องหลวงมาแก่นนึ่ง แล้วหื้อทหาร หื้อทหารคนนึ่งอยู่ในก๋อง อยู่ในก๋องแก่นหลวงนะ แล้วก็หื้อทหารตังหลายหามก๋องนะ ไปต๋ามก๋างข่วง ไปต๋ามก๋างข่วงบ้านของเจ้าสุพรหม แล้วคอยหูเนี่ย คอยฟังว่าเมียของเจ้าสุพรหมจะห้ามกิ๋นอันใด ถ้าเมียมันห้ามกิ๋นอันใด ก็จะสรรหาอันนั้นนะมาหื้อมันกิ๋น เมื่อมันต๋าย ก็เสร็จ เมียมันเสร็จ ก็เลยใจ๊เสนาอามาตย์ ใจ๊ทหารไปเอาก๋องหลวงมาแก่นนึ่ง ก๋องหลวงก๋องแข่งนี่นะ โอ้ แล้วก็ยับทหารเข้าใส่ในก๋อง ทหารคนนี้หูจะต้องดี จะต้องคอยฟังเสมอว่าเมียเปิ้นอู้เปิ้นสั่งหยัง ดู ศรัทธาญาติโยมว่า เมียเปิ้นสั่งหยัง ก็หื้อจ๋ำไว้ จ๋ำไว้ แล้วจะมาถาม เขาก็เลยเอาทหารคนนึ่งใส่ก๋อง แล้วก็หามไป แล้วก็หามไป ศรัทธาญาติโยม หามก๋องเนี่ยนะ ไปตี้ก๋างข่วงเจ้าสุพรหมนะ เออ อย่างว่านั่นเนาะ เขาหามก๋องนะมันหนักอย่า ทีนี้ปรากฏว่าไปต้องสะดุด หมู่ทหารหมู่นั้นไปต้องสะดุดก็เสียงก๋องหลุดมือแหละ เออ เสียงก๋องหลุดมือขลุงบุง เออ ก๋องหลุดมือขลุงบุง เฮ้อ อะหยังอะ น้อง อะหยังเนี่ย นางตังหลายก็เมียวก้าเจ้าปี้ เออ หมู่ทหารหมู่นั้นก็ได้โอกาสเนาะ ว้าว ว้าว เออ เมียวไป เออ ไป เออ ไล่ แต่งไล่เมียว ทีนี้ก็ หมด เขาก็เอาก๋องไปตำ เอาก๋องไปตำหั้น แล้วก็หื้อทหารเนี่ยคอยฟังว่าเมียเปิ้นจะสั่งอะหยัง ทีนี้ปรากฏว่าเมียของเจ้าสุพรหมเนี่ยก็ได้สั่งว่า เจ้าปี้ เจ้าเหนือหัวนี่นะ เจ้าปี้ไว้ใจ๋บ่ได้เน่อ เพราะว่าใจ๊วิธีก๋านแยบยลจะหื้อเจ้าปี้ต๋ายหลายครั้งละ ด้วยวิธีก๋านของเจ้าเหนือหัวเนี่ย มีสะปะสะปันเจ้าปี้เหย แต่บ่าเดี่ยวนี้น้องเขาขอสั่งเน่อเจ้าปี้ ขอถ้าว่าเวลาตี้เจ้าเหนือหัวฮ้องไปกิ๋นอะหยัง ขอเจ้าปี้จงใจ๊ดุลพินิจพิจารณาเน่อ สิ่งตี้น้องเขาจะห้ามบ่หื้อกิ๋นน่ะ มีสามอย่าง นึ่ง แก๋งไข่มดง่าม สอง แก๋งจิ๊นยักษ์ สาม แก๋งจิ๊นงู อันสามอย่างเนี่ย ขอเจ้าปี้จะไปกิ๋นเด็ดขาด ถ้าเจ้าปี้กิ๋นเมื่อใดแล้ว น้องเขาอยู่ตวยเจ้าปี้ตึงบ่ได้ น้องเขาจะต้องไปบ้าน ไปเมืองน้อง น้องเขาอยู่ตึงบ่ได้เน่อ ถ้ากิ๋นสามอย่างนี่นะ เจ้าปี้จะไปลืมเน่อ นึ่ง แก๋งไข่มดง่าม สอง จิ๊นยักษ์ สาม จิ๊นงู เจ้าปี้จะไปกิ๋นเป๋นอันขาด ถ้าฮักน้องเขา เจ้าปี้จะไปกิ๋น เออ อี้ก็ดีนะกะ เออ กะเจ้าสุพรหมก็ฟังกำเมียสั่งไว้ หมู่ทหารก็ฟั่งมาเอาก๋องเนาะ ฟั่งหามก๋องไป เออ หมาเก้าหางมีไหนยังบ่คบน้องมัน น้องวากเขาเนาะ เออ หมาเก้าหางมีไหนยังบ่เล่นขาน้อง ไอ้หมู่ทหารนู้นน่ะ เล่นขาน้องมัน น้องวากใค่กำลอ เนาะ เออ ทีนี้ก็ เขาก็หามก๋องไป แล้วก็เอาไปวางไว้ตี้ในเมือง เมื่อในเมือง เถิงในเมืองก็เอาก๋องออก เอาทหารคนนั้นออกมา แล้วก็ถามทหารว่าได้ยินก่อ ได้ยินชัดเจนนะ เออ เมียมันสั่งไว้อย่างอี้ ห้ามกิ๋นแก๋งไข่มดง่าม จิ๊นยักษ์ แล้วก็จิ๊นงู แน่ใจ๋กาว่าได้ยินอย่างอี้ แน่ใจ๋แล้วแน่ เออ ว่าแล้วเขาก็ปาทหารคนนั้นเข้าไปเฝ้าพระเจ้าพรหมทัต พระเจ้าพรหมทัตก็ถามว่า ทหาร มึงไปอยู่ในก๋องได้ยินเขาสั่งก่อ ขอเดชะพระอาญาหมีพ้นเกล้า ได้ยินพระเจ้าข้า นี่ เมียมันสั่งไว้ว่า สิ่งตี้บ่ควรหื้อกิ๋น สิ่งตี้ห้ามกิ๋น มีสามอย่าง นึ่ง แก๋งไข่มดง่าม สอง แก๋งจิ๊นยักษ์ สาม แก๋งจิ๊นงู อันเนี้ยข้าบาทฟังมาแล้วจ๋ำมาอย่างดีพระเจ้าข้า เออ อย่างอั้นก็ดีละ อย่างอั้นก็สูเขาเข้าป่าเน่อ เข้าป่า ไปผ่อยักษ์ตี้ต๋ายใหม่ๆ ยักษ์ต๋นใดตี้ต๋ายใหม่ๆ หื้อปาดจิ๊นมา แล้วก็ไปเซาะหาไข่มดง่ามมา แล้วก็ไปเซาะงูมา เออ เมื่อได้สามสิ่งนี้ เออ กำนี้แหละ เมียมันต้องเป๋นของกูว่ะ เอ้ย หน้าบ่อายแต๊ พระเจ้าพรหมทัตนี่นะ แล้วก็หื้อทหารตังหลายไปฮ้องเจ้าสุพรหมมา ส่วนว่าเจ้าสุพรหมจะได้เข้าเฝ้าเจ้าพญาพรหมทัตก่อ ก้อยต่อวันอังคารหน้าเนาะ เพราะว่าธรรมมันจบ ธรรมผูกตี้สี่จบปอดี เออ ธรรมตี้สี่ ผูกตี้สี่นี่จบซื่อนี่ปอดีเนาะ จะได้เฮาก็ฟังกั๋นในวันอังคารหน้าเนาะ สำหรับธรรมเรื่องสุพรหมโมฆะหมาเก้าหาง ว่าเจ้าสุพรหมจะได้กิ๋นแก๋งตึงสามอย่างนี้ก่อ เออ อย่างใดอย่างใดก็ถ้าฟังกั๋นเน่อ ในผูกหน้าอังคารหน้าเนาะ อนุโมทนา สถานีวิทยุ สีปานเงิน สันป่าตอง สถานีวิทยุแม่วาง สถานีวิทยุบ้านแป้น และสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง และศรัทธาญาติโยม ตึงหมดเนี่ย ศรัทธาญาติโยมตั้งแต่ตี้อาตมาประกาศไปนี่นะ ศรัทธาญาติโยมสันป่าตอง ศรัทธาญาติโยมแม่วาง ศรัทธาญาติโยมบ้านแป้น ศรัทธาญาติโยมลำปาง พร้อมใจ๋กั๋นเป๋นเจ้าภาพตึงหมดตึงมวล พร้อมใจ๋กั๋นเป๋นเจ้าภาพก๋านเตสน์ตึงหมดตึงมวล กะเดี่ยวก้อยประเคนเนาะ อ้าว ต๋อนนี้ธรรมมันจบแล้วเน่อ ศรัทธาญาติโยมเน่อ นิฏฐิตัง ขียะสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา เรื่องสุพรหมโมกขะหมาเก้าหางผูกตี้สี่ ก็บังคมสมเร็จเสด็จ สาธุ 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 เอาละ ธรรมผูกตี้สี่ก็จบลง ต๋อนนี้เฮาก็ยังมี จะได้ทำกิจกรรมฮ่วมกั๋นแหมนักอยู่แหน่ ทำกิจกรรมก็ยังมีแหมอยู่ ยังบ่จบเตื้อเน่อ ก๋านสำหรับก๋านเตสน์ ก๋านเตสน์นี่จบละ แต่ปอนยังบ่ได้เตื้อ เดี๋ยวอาตมาดูเวลาแป๊บนึ่งเน่อ อาตมาดูเวลาแป๊บนึ่ง เอาสุมาโคตานเนี่ยก่อนเนาะ เดี๋ยวสุมาโคตานแล้วก็ช่วงตี้สองก็ก้อย ช่วงตี้สองก็ก้อยถวาย แล้วก็ก้อยประเคนเนาะ เฮาสุมาเกี้ยวตังสามเหียก่อนเนาะ สุมาเกี้ยวตังสามก็จะจับเวลาปอดี เอาป้อครูจิรศักดิ์ ปันลำ ป้อครูเยิงขันจะสุมาขันเกี้ยวตังสามเนาะ เปื้อหื้ออยู่ดีมีสุขเนาะ อ้าว ป้อครูเยิงขันเน่อ เอาป้อหนาน โย สันนิสิโน วรโพธิมูเล มรังสะเสนัง มหันติง วิจโย สัมโพธิมะกัญจิง วะอนันตัญญาลโน โยโลกุตตโม ตังปะนะมามิ พุทธัง ตังปะนะมามิ ธัมมัง ตังปะนะมามิ สังฆัง สาธุ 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 โอกาสะ ภันเต ข้าแต่พระติทไตรรัตนผ่านแผ้ว พระเกี้ยวเจ้าสามประก๋าน และพระเกี้ยวเจ้าห้าจ๋ำพวก อันมี สรีสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊า เป๋นประธานเกี้ยวตังสามจุแห่งจุตี้ นบน้อมกลี้ปู๋จาภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระธรรมเจ้ามี 38 นบน้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จัง คุณพระวิหารังมี 80,000 ยกย้อยื่น 4,000 ดวง นบปันปวงตังพระบาทพระธาตุเจ้าเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าตังหลาย จักขอสุมาลาโต้ษ ขอได้โผดคุณนา บัดนี้หมายมีมูลศรัทธาผู้ข้าตังหลายก็ได้ปากั๋น มารักษาศีลเมตตาภาวนา ได้ฟังธรรมเตสนา ก็เป๋นก๋านบัวระมวลดีแล้ว จักขออำลากาดเกี้ยวคืนเมือสู่เขหา จึงมีมัทธุบุปผาราชาดวงดอกเข้าตอกพร้อมเตียนงาม ปันเป๋นนาสามโกฏฐาก ปัทมวิภาคในเบื้องต้นหัวตี ผู้ข้าตังหลายจักขอสุมายังพระมุนีภายโผด จุ่งขอกับก๋ายป๊นจากโต้ษโตสา ส่วนทุติยวิภาคโกฏฐากอันถ้วนสอง ผู้ข้าปองแต่งไว้ยกยื่นให้ทูลตำ เปื้อจักมาขอสุมายังพระธรรมหอมหื่นอันได้ 84,000 พระธรรมขันธ์ ส่วนตติยกัณฑ์วิภาคโกฏฐากอันถ้วนสาม ผู้ข้าขอไหว้ขอสุมายังพระสังฆะผู้มีศีละวิริยะงามบ่เศร้า คือพระสังฆเจ้ามากมีมวล บางเตื้อผู้ข้าตังหลายหากได้ผิดพรวนด้วยก๋ายะวจีมโนหมิ่นสัน มีใจ๋บ่เตี้ยงมั่น กึ๊ดสอดดันผิดไปได้หลงใหล บ่ตันได้สังเกตได้ละละเมิดยามเดียว ยามเมื่อนั่งยืนนอนเตียวคู้เหยียด กั๋วว่ามันจะผิดระเบียบกองธรรม หลอนว่าได้บีบกำ หลอนว่าได้ลูบกำบีบนวด ยามเมื่อเจ็บปวดก๋ายา เกสาโลมาละหล่น ได้ปากป๊นเสียงดัง ก็มากั๋วเป๋นวจีกรรมกำปาก บางเตื้อได้กล่าวกำหยาบจ๊าเหลวไหล บางเตื้อได้จามจามไอไอโขกโขกขากขาก บ้วนน้ำหมากขากน้ำลาย ได้ข้ามก๋ายยกย่ำขึ้นตี้ต่ำและเตียวสูง ด้วยอริยปถะตังสี่อันบ่ฮู้แจ้งถี่เหลือประมาณ ประก๋านนึ่งหลอนว่าผู้ข้าตังหลาย ได้นั่งยืนนอนเตียวเหนือศาลาวิหารและขวงเกี้ยว บ่ตันได้เผียวกวาดแล้วลวดลาหนี ผู้ข้าก็กั๋วบ่ดีไปไปนา ก็จักขอสูมา บางเตื้อได้มีใจ๋อาลัยหาปังปาด มีใจ๋กึ๊ดเติงหาฆราวาสเขหา หลอนได้ฟู่จ๋าอู้อวนกำอันเล่นม่วนกวนธรรม ก็มากั๋วเป๋นวจีกรรมกำปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่อมเมียงหมาก ถมน้ำลายบากตำลงในเขตโขงอันวิเศษ ก็นับว่าเป๋นเหตุประมาตา หลอนได้ฟู่จ๋าล่ายเล่น ใจ๋ตื่นเต้นก๋างประชุมชน ยามเมื่อได้กระทำกุศลบุญใหญ่ ก๋ายะวจีมโนไปบ่ตันหอม หลอนมีจิตใจ๋จ่อนแตกตื่น เอาเรื่องอื่นๆ มาอู้กั๋น เสียงมีนั้นก้าแก่นอันบ่ถูกแม่นกองธรรม ก็ขออย่าได้เป๋นโตสนกรรม โต้ษใหญ่ไปไขว่ขว้างมรรคตาง นิวรณ์วางโต้ษตอง หื้อกลับก๋ายเป๋นแห่งห้องอโหสิกรรม ขออย่าหื้อเป๋นนิวรณธรรมกรรมอันจักเป๋นบาป อันจักห้ามลาภขึ้นสู่จั๊นฟ้า และอมตะมหาเนรปานแก่ผู้ข้าตังหลาย จักขอสูมา พระพุทธ พระธรรม พระสังฆเจ้า ผู้ข้าตังหลายนั้นเล่า ขอก้มเกล้ากราบสูมานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ก๋ายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจจโตสัง อสัญจิจจโตสัง อตีตโตสัง ปัจจุปันนโตสัง อนาคตโตสัง สัพพังโตสัง ขมันตุ โน อ้าวละ สูมาแก้วตังสาม จับเวลาเบ๊ะปอดี อ้าว ศรัทธาญาติโยมไปห้องน้ำห้องท่าเหียก่อนเน่อ ไปห้องน้ำห้องท่าสักกำเดียว เดี๋ยวก้อยปิ๊กมา เนาะ ก็เดี๋ยวเฮาก้อยมาถวาย แล้วก็ก้อยมา พิธีก๋านเฮายังบ่แล้วเตื้อนะ ศรัทธาญาติโยมจะไปฟั่งหมุนคลื่นหนีไปไหน สำหรับท่านตี้ฟังตางวิทยุก็บ่ต้องหมุนคลื่นหนีไปไหนเตื้อ รอกำเดียว แล้วก็ศรัทธาญาติโยมตี้มาอยู่ในนี้ ในห้องส่งนี่ก็เอาไปทำธุระก่อนเนาะ ก็เดี๋ยวก้อยปิ๊กเข้ามาในศาลาวิหารในพิธีของเฮาต่อไป ขอเจริญปอน น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 เอาละ ศรัทธาญาติโยมตังหลาย เข้ามาสู่ในช่วงตี้สองของรายก๋าน สาระธรรมยามบ่ายยามแลง ช่วงธรรมะเพื่อชุมชน ขณะนี้เฮาก็ก่ำลังทำกิจกรรม ยกวัดมาบ้าน สำหรับศรัทธาญาติโยม เหมือนกับจ๋ำลองวันศีลก๋างพรรษา วันศีลเข้าพรรษา หื้อกับศรัทธาญาติโยมได้ฟังธรรมกั๋น ต้านตี้ไปวัดบ่ลุก ด้วยร่างก๋ายก็ดี ติดเตียงก็ดี ศรัทธาญาติโยมก็จะได้มีโอกาสฟังน้ำฟังธรรมกั๋น แล้วก็ศรัทธาญาติโยมทั่วไปก็จะได้มีโอกาสฟังธรรมกั๋นตวย อ้าว เข้ามา ศรัทธาญาติโยมเข้ามาเลย เข้ามานั่งตี้หื้อเรียบร้อยเน่อ สุมาแก้วตังสามเฮาก็สุมาละ เดี๋ยวเฮาจะได้มีก๋านถวายปัจจัย ถวายกัณฑ์เตสน์เน่อ ศรัทธาญาติโยม ถวายกัณฑ์เตสน์ อ้าว มากั๋นหมดแล้วเนาะ โอ้โห โอ้ ก็อู้กั๋นอย่างล้ำเหลือแฮะ โอ้ย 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 เผลอก็อู้กั๋นอย่างเต้นเออเนาะ โอ้ย เออ ก็เผลอก็ตึงบ่ได้นะ ศรัทธาเฮานี่นะ เผลอก็อู้กั๋น เหลียวตังหลังนะ โดยเฉพาะคนแถวหน้านั่นนะ ยุ่งเฮ้ย เหลียวตังหลังแล้วเอาปามาเอาละ จิกั๋น อู้กั๋น บ่ฮู้จักแล้วจักตั๋วเนี่ย อ่ะ ระงับหับปากก่อน ระงับหับปากก่อน เอามา ศรัทธาญาติโยมเหย มา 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 ต่อไป ป้อหนานจะได้กล่าวกำถวายเน่อ เอา ป้อหนานกล่าวกำถวายเลย เอา ป้อหนานเจดสีบ่ได้มา ป้ออุ๊ยหนานถา เนี่ย คดกั๋นลุก ตึงวันนี้นะ วันอาทิตย์ตี 2 คดกั๋นลุก บ่ได้หลับได้นอน เอาอุ๊ยหนาน เอา ถวายเนาะ เออ ถวาย นะโมพร้อมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต กัปปิยะภัณฑานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชยามะ สาธุโนภันเต ภิกขุสังโฆ อิมานิ กัปปิยภัณฑานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆารัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย กัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับ กัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ ของข้าพเจ้าตังหลาย เพื่อประโยชน์ และความสุข แก่ข้าพเจ้าตังหลาย เสี้ยงกาลนานเทอญ สาธุ อ้าว ต่อไป ตั๋วแทนเนาะ แม่จันเรือนใส แม่จันเรือนใส เวียงต้ากาน เอามาประเคนพระพุทธ พระธรรมเน่อ แล้วก็แม่เดือนเพ็ญ แม่กานดา เอาประเคนไปเลย ป้ออุดม มาประเคนเลย มาประเคนกัณฑ์เตสน์กัณฑ์ธรรมเน่อ เอาแบ่งเป๋นแถว เออ แบ่งเป๋นแถว ถ้ามันบ่เสี้ยงก็ เอาสังนักสังหนาก็แบ่งเป๋นแถวเลย แม่วางเรดิโอ ตั๋วแทนของสถานีวิทยุแม่วางเรดิโอ และญาติโยม อำเภอแม่วาง สันป่าตอง หางดงบางส่วน โอ้ มาจ้วยกั๋นประเคน อยู่ตังหน้าใผตังหน้ามันเน่อ ตังหน้าใผตังหน้ามัน อยู่ตัดหน้าใผก็ประเคนเลย เอายก ยกมา ยกมา เอายกมา เปียวป้วนเน่อ สะเมิงป้วนเน่อ อุ๊ยอิน ไหวก่อ อุ๊ยอิน ถ้าไหวก็มา ถ้าบ่ไหวก็ยกมือฉายไฟมา เดี๋ยวจะหื้อเจ้าหน้าตี้ไปเอาสัง เอาเจ้าหน้าตี้ไปเอาดีกว่า เจ้าหน้าตี้ไปเอาสังมา เออ นั่น ยกมือฉายไฟมา แล้วก็บ้านแป้นเรดิโอ ศรัทธาบ้านแป้นบ้านเส้ง จังหวัดละปูน ในเมืองละปูนตี้สามารถจะฟังบ้านแป้นเรดิโอได้ มาเลย อึบ มาประเคน บ่ต้องไปจับ ถ้าประเคนแล้วบ่ต้องจับ ประเคนแล้วจะไปจับ เออ ประเคนแล้วก็แล้วไป บ่ต้องจับมันแหม ถ้าจับก็เดี๋ยวจะได้ประเคนใหม่นะ บ่ต้องจับละ ศรัทธาญาติโยมตางบ้าน บ้านเส้งก็ดี ละปูน มาจ๋นเถิงตังเหมืองแง่ มาจ๋นเถิงหลายๆ ตี้นะ ตังละปูนนี่ มา อันนี้โซนตังละปูน แม่พรป่าเส้า แม่พรป่าเส้ามา ป้อหลวงพงษ์ป่าซาง มาเลย มาเลย ป้อหลวงพงษ์ โหลดเถิงปู๊นน่ะ ประเคน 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 ป้อหลวงพงษ์ ป้อหลวงพงษ์ป่าซาง มาเลย แม่พรป่าเส้า แม่พร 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 เออ แม่พรประเคนก่ะ เออ นั่นน่ะ ประเคนเนาะ ต่อไปวัดบุญญาวาสวิหาร ป้อครูจิรศักดิ์ ปันลำ เป๋นตั๋วแทน แล้วก็ศรัทธาญาติโยมแม่พิสมัย แม่เย็น แม่ศรี แม่ศรีกุล มาเลย มาประเคน แม่อุ๊ยเฮือน ศรัทธาตังลำปาง ใผตี้ลุกมายาก ใผตี้ลุกมายาก ป้อครู ใผตี้ลุกมายาก ป้อครูด็อกเตอร์จิรศักดิ์ ใผลุกยาก ยกมือฉายไฟมา ยกมือฉายไฟมา ป้อครูจะไปฮับสัง ป้อครูจะไปเอาสังมา ถ้าลุกยาก ใค่ประเคน แต่ว่าลุกมายาก ยกมือฉายไฟมา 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 ป้อครูล่นโวยกำ ป้อครูโวยกำนึ่ง ป้อครูล่นไปเอากำ เออ นั่นแน่ นั่นแน่ เหลียวใจ๋แต๊ๆ ละ เออ ตางแม่แจ่มเฮา เออ ตะกี้ว่าใดก่อ แม่แจ่ม ตางแม่แจ่ม แม่ขันแก้วตังสามเขา ตางแม่แจ่ม มา ฮ่วมกั๋นประเคนเลยมา ตางลำปาง แม่เจ้ากองแรงเกิดเมื่อค่ำ แม่จันทร์ฟองละออ แม่ต๋า แม่ต๋าใน แม่สมบูรณ์ ศิลาทอง แม่น้อยอุตุดี แม่น้อยต้าโทก แม่บัวไข แม่บัวไขจื้อหยัง แม่บัวไขจื้อหยังก่อ เออ มาเน่อ มา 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 แม่บัวไขจื้อหยัง ว่าใยหา นางสาวบัวไขเนาะ นางสาวบัวไขเนาะ มาประเคนเลย มา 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 ใผลุกบ่ได้ยกมือฉายไฟ ใผมาเกนบ่ได้ยกมือฉายไฟ เดี๋ยวป้อครูจิรศักดิ์จะไปเอา เออ เดี๋ยวป้อครูจิรศักดิ์จะไปเอา แล้วก็เจ้าหน้าตี้จะไปเอา ป้อครูว่าไปใจ๊ป้อครูคนเดียวกับเจ้าหน้าตี้ เจ้าหน้าตี้ของสถานีมีจ๊าดหลายลู เออ ไปใจ๊ป้อครูคนเดียวกับซ้ายก็ป้อครู ขวาก็ป้อครูกับ อ่ะ เจ้าหน้าตี้จ้วยหน่อย ใผตี้มาบ่ได้ ใผตี้มาบ่ได้ยกมือฉายไฟมา ยกมือฉายไฟมา เอาเจ้าหน้าตี้แล่น เจ้าหน้าตี้ล่นไปเลย เออ ป้อครูว่าไปใจ๊ป้อครูคนเดียวก็ต๋ายแหละ เออ หัวเข่าบ่ใจ้ว่ามันบ่ปวดดู ซ้ายก็ป้อครู ขวาก็ป้อครู ก็ต๋าย ก็เอาเจ้าหน้าตี้พ่องก้า เอาเจ้าหน้าตี้ล่นยังโวย เออ โอ้ อีกะ เออ อีกะ เนาะ ศรัทธาตางลำปาง มาประเคนเลย แม่พิสมัย วิไลศักดิ์มา แม่พิสมัยมา เออ แม่หยังก่อ แม่เย็น แม่เย็น แม่ศรี ลำปาง นะ แม่ก๋องแรง แม่ศรีกุล โอ้ นักหนาป้าป้านึก ประเคนแล้วเนาะ ประเคนแล้ว โอ้ สังมันเหลืออยู่นี่ สังมันเหลือมา ใผมาก็ได้ มาประเคนเลย เออ ตัดหน้าใผ ตัดหน้าใผก็เกน ตัดหน้าใผก็เกน โอ๊ย ไปเอาก่อกั๋น เออ น้ำแพ็คอะ น้ำแพ็ค อย่าไปเอาก่อกั๋น มันจะก้น มันจะก้น เออ น้ำแพ็ค อย่าไปเอาก่อกั๋น มันจะก้น เอาวางแถวเอา วางแถวเอา มันจะก้น เออ นะ มันจะก้น จะก้น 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 นะ ว่าแล้ว ว่ามันจะก้น เออ โอย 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 เนาะ ว่าแล้วก็ว่าบ่เจื้อกั๋นนี่นะ นะ เอาใหม่ บ่ อย่าไปเอาก่อกั๋นนะ โอ้ย เอาวางไปแถวเอา เออ วางไปแถวเอา มันจะ เออ เนาะ เอา แล้วก็ป้อครูแหมกำนึ่งเนาะ ป้อครูด็อกเตอร์จิรศักดิ์ ประเคนป้อ มอบป้ออาจ๋ารย์ มอบป้ออาจ๋ารย์ ป้อครู ขอแหมกำเต๊อะ ขอแหมกำเต๊อะ เออ มันบ่มีใผเป๋นเกียรติ มันบ่มีใผมีเกียรติเต้าป้อครูอะเมาะ เอา ป้อครู มอบป้ออาจ๋ารย์ เออ เอา เรียบร้อยเนาะ เรียบร้อย เฮาจะสงบใจ๋กำเดียว เฮาจะสงบจิตสงบใจ๋กำเดียว เดี๋ยวเฮาจะหื้อปอนเนาะ เดี๋ยวเฮาจะได้หื้อปอน ขอศรัทธาญาติโยม วิทยุจะดับไปสักน้อยเดียวเน่อ หมอก ไก่ก้มกิ๋นน้ำ จ๊างพับหู งูแลบลิ้น กำเดียวเฮาจะได้เมตต๋าภาวนา อธิษฐานจิตเน่อ อธิษฐานจิตก๋านตานนี้ หื้อเฮาสดใส หื้อมันมีแต่ความสุข ปีดีสุข ขอภาวนากั๋นสักกำนึ่งเนาะ วิทยุจะดับไปครู่นึ่ง อ่ะ เจริญปอน อ้าว อนุโมทนา ขอบคุณ อนุโมทนา เอาต่อไปฮับปอนจากพระสังฆะพระสงฆ์เน่อ ฮับปอนเน่อ ศรัทธาญาติโยมเกียมน้ำหยาดหรือยัง น้ำหยาด น้ำหยาด ขาดน้ำหยวดเน่อ ขาดน้ำหยวด แป๋ว่าขวดน้ำหยาด อ่ะ เกียมเน่อ เอวัง โหนตุ สัมปะติสสามิ อิมินา มัทธุปุปผาราจะตานัง กัปปิยะภัณฑะตายะวัตถุ นานาสัพปะริวาระตานัง อเภสะธารณะ สัพพะโรกิยะโลกุตตะระ สัพพะสัมปะตินัง ยาวะนิพพานะปัจจโย โหนตุ โน นิจจัง ดีและอาจา ในวันนี้ก็หากว่าเป๋นวันดี สรีสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หากเป๋นวันตี้ 12 สิงหา มหาราชินี เป๋นวันเฉลิมพระชนมพรรษาขององค์สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ สมเด็จพระบรมราชชนนีพันปีหลวง หรือว่าวันแม่แห่งชาติ ก็มาจุจอดรอดเติงตานมูราศรัทธาตังหลาย ก็บ่ละเสียยังจาฮีตอดีตประเพณีบัดนี้ หมายมีมูราศรัทธาจุผู้จุคนก็ได้ปากั๋นสรงขงขวายตกแต่งพร้อมนำมายังวัตถุไตยตานตังหลายมวลฝูงนี้ เปื้อจักมาปู๋จาพระสัทธรรมเตสนาเรื่องสุพรหมโมกขะหมาเก้าหาง ผูกตี้สี่ นิมนต์อาตมาภาพมาเป๋นองค์เตสน์เตสนา บัดนี้ก็บัวระมวลปริปุณณังสำเร็จก๋านไปแล้ว ส่วนนึ่งจักตานไว้กับต๋นตั๋ว ตานไว้ภายภาคหน้า เตวบุตรเตวดา ป้อเกิดแม่เกิด ปู่แถนย่าแถน เจ้ากรรมนายเวร เตวบุตรเตวดาฮักษาวัดวาอาราม เตวบุตรเตวดาฮักษาต้นไม้ เตวดาฮักษายังห้อมห้วยปูดอย เตวดาฮักษายังไปบนหนอากาศ มเหสีขาเจ้าเตวดาตังหลาย พญาอินทร์ พญาพรหม พญายมราช ต๋นจ๋ำบุญและจ๋ำบาป ต๋นจ๋ำน้ำหยาดหมายตาน ต๊าวจตุโลกปาลาตังสี่ นางนาคไทยธรณีสลี คุดทะอามาตย์ คุดนางน้ำปรมัยสวน แถมปุ้นแถมส่วนนึ่งจักตานไปหายังปิตามารดา ป้อแม่เฒ่าแก่ สัมพัทธวงศา ญาติกา ญาติมิตรปี้น้อง ขอหื้อเขาเจ้าตังหลายได้มาภัตตานุโมทนา มาฮับของกิ๋นของตาน ได้กิ๋นได้บริโภค แล้วแผ่ผายนาบุญส่วนกุศล มวลฝูงนี้มาหายังลูกหลาน หื้อได้อยู่ดีมีสุข ป๊นจากอุปัทวะกังวล ป๊นจากเคราะห์ตังหลาย บ่หื้อได้มาใก้ ขอหื้อทีฆะกาละบัดนี้ ขอน้อมนำมายัง โจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม ไปจะใจ๊ในทีฆะกาละบัดนี้ ยามนี้นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อ้าว ศรัทธาญาติโยมหยาดน้ำเน่อ ยะถาวาริวหาปูราปริปูเรนติสาคารัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปนรสโสยะถา มะณิโชติรสโสยะถา อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยะสะวัฑฒโก พะละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพะทา ทุกขะโรคา พยา เวรา โสกา สันตุ จุปัททวา เนกา อันตรายาปิ วินัสสันตุ จะ เตจะสา จะยะสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสา จะ อายู จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ่ะ ต่อไปปอนป้ออาจ๋ารย์เน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแผ่เมตต๋าเน่อ วันนี้แผ่เมตต๋าแบบฉบับเจียงใหม่เนาะ แผ่เมตต๋า สุมาเต๊อะเน่อ แผ่เมตต๋าแบบเจียงใหม่เนาะ อิตัง ตานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปะ ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฆาเน อธิคตา ทีฆายุกา สัตถา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นาคาตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริยุปัจจยา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปะตินัง สามิชันตุ โว วันนี้เฮาจะเป๋นสุมาแก้วตังสามเนาะ เอาศรัทธาญาติโยมหมอบลงเน่อ หมอบลงเน่อ กาเยนะ วาจายะ วะ เจตสา วา พุทเท กุกะมัง ปะกะตัง มะยะยัง พุทโธ ปะฏิกัณหันตุ อัจฉยันตัง กาลันตะเร สังวะริตุง วะ พุทเท กาเยนะ วาจายะ วะ เจตสา วา ธัมเม กุกะมัง ปะกะตัง มะยะยัง ธัมโม ปะฏิกัณหันตุ อัจฉยันตัง กาลันตะเร สังวะริตุง วะ ธัมเม กาเยนะ วาจายะ วะ เจตสา วา สังเฆ กุกะมัง ปะกะตัง มะยะยัง สังโฆ ปะฏิกัณหันตุ อัจฉยันตัง กาลันตะเร สังวะริตุง วะ สังเฆ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ่ะ ต่อไปกล่าวกำลาพระเน่อ กล่าวกำลาพระ หันทะทานิ มะยัง ภันเต กัสสามะ พาหุกิจจามะยัง พาหุการณียา ยัสสะทานิ ตุมเห กะรัง วัญญะทะ ขอศรัทธาตังหลายจุ่งสำคัญในกาละตี้ควรเต๊อะ สาธุภันเต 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 โชเฟอร์สารถี โชเฟอร์สารถี มาเอาสังโว้ย มาเอาสังฆตานเน่อ โชเฟอร์สารถีมาเอากั๋นเตสน์กั๋นธรรม มีตึงบ่าฟักหม่นเป๋นเก๊า พร้อมกับตวยบ่าฟักเกี้ยว พร้อมกับตังอันนั้นก็หยัง บ่าแหนม โอ้ อันนี้ก็บ่าหนุน เอ้า เออ ด้า เอาไว้เลี้ยงพระหนุ่มเณรน้อยเขา อ้าว เอา แหมไป ติ้วไปเลย ลูกหลานตี้มาถ้าฮับป้ออุ๊ยแม่อุ๊ย เอามาเอาป้ออุ๊ยแม่อุ๊ยโว้ย เออ เดี๋ยวกั๋วฝนจะตก มาฮับเอาป้ออุ๊ยแม่อุ๊ย เอา อุ้มไปเลย อุ้มไปเลย ติ้วไป ฮับป้ออุ๊ยแม่อุ๊ยแก มาฮับเอา เอา มาเอา มาจูงเปิ้นไป มาฮวบไป ติ้วไปเลย ตอกยอก ตอกยอก ต้านตี้ลุกได้ ต้านตี้ลุกได้ก็ ต้านตี้ลุกได้ก็ก้อยลุก ต้านตี้ลุกบ่ได้ ติ้วไป ติ้วไป อุ้มไป ลูกใผหลานมัน ลูกใผหลานมันเตียวไป อุ้มไป อันนี้ก็ภาคกิจกรรมก๋านฟังเตสน์ฟังธรรมก็หมด แล้วแจ้งกับศรัทธาญาติโยมวันตี้ 9 กันยาเน่อ วันตี้ 9 กันยานะ อาตมาจะงดทำข่าว เพราะจะได้เตสน์มาลัยโผดหื้อกับศรัทธาญาติโยมตางโซนเจียงใหม่ เจียงใหม่ ละปูน ลำปาง แม่วาง แม่แจ่ม หลายๆ ตี้นะ อาตมาจะ สายเหนือเฮาเนี่ย โซนเหนือเฮานี่นะ โซนเหนือเฮานี่อาตมาจะเตสน์วันตี้ 9 เน่อ ส่วนโซนใต้อาตมาจะเตสน์วันตี้ 7 เมื่อตี๋ 3 อาตมาจะเตสน์วันตี้ 7 วันตี้ 7 นั้นเป๋นวันเดือน 12 เป็ง อาตมาจะเตสน์ตี๋ 3 หื้อกับศรัทธาญาติโยมโซนใต้ ผู้ตี้จะตานธรรมไปหาผีต๋ายเก่าเน่าเมิน ตานไปหาญาติมิตรปี้น้อง แล้วโซนเหนือเฮาใผจะตานหาญาติมิตรปี้น้อง ก็เกียมไว้เน่อ วันตี้ 9 กันยา วันตี้ 9 แฮมกี่ค่ำเนี่ย แฮม 2 ค่ำเนาะ แฮม 2 ค่ำ เพราะว่าแฮม 1 ค่ำวันจันทร์ 2 ค่ำก๋าน อาตมาจะทำพิธี จะมา ญาติโยมจะมาตานธรรม ญาติโยมจะตานหาญาติปี้น้อง อาตมาจะมาเตสน์หื้อ โซนเหนือเฮา โซนเหนือเฮา เจียงใหม่ ละปูน ลำปาง เจียงฮายนะ อาตมาเตสน์ไปละ เจียงฮายนั้นเปิ้นตานไปก่อนละ อาตมาเตสน์ไปก่อนละ เพราะว่าเฮาบ่แน่ เฮาอาจจะบ่มีโอกาสจะได้ บ่มีโอกาสตี้จะได้เตสน์ธรรมเปิ้น บางทีเฮาอาจจะบ่ได้ค่อยเข้า ได้เข้ารายก๋าน เมื่อเฮาบ่มีโอกาสได้เข้ารายก๋าน เฮาก็เตสน์หื้อเปิ้นเหียก่อน แล้วโซนเฮานี่เฮาตึงได้เตสน์อยู่ละ โซนเฮา โซนเหนือเฮาก็ 9 กันยา โซนใต้สันป่าตอง จอมตอง สันป่าตอง จอมตอง ป่าซาง เวียงหนองล่อง บ้านโฮ่ง โผดเข้าไปหลีปู้น อันนี้จะเป๋นวันตี้ 7 กันยาเน่อ วันตี้ 7 กันยา ได้เลยเนาะ เออ ได้เลยเนาะวะ เจ้าภาพก๋านเตสน์ก็มีละ ป้อสมศักดิ์ แม่ศรีเพญ แล้วก็ป้อถาวร แม่ชัน กันตูน อันนี้เปิ้นว่า เออ เอาไปออกตี๋ 3 ปู้นเน่อ เอาไปออกตี๋ 3 ของทุกวันอาทิตย์ เพราะว่าโซนใต้เฮาบ่ได้ฟัง ภาคแลงนี่นะ ภาคบ่าย ภาคแลงเนี่ย เออ ฉะนั้นเฮาก็อู้ก่อน อันนี้เปิ้นเป๋นเจ้าภาพก๋านเตสน์มา เจ้าภาพก๋านเตสน์มาก็อนุโมทนาบุญเน่อ วันนี้ก็เป๋นวันเดือนแฮมละ ศรัทธาญาติโยม วันเวลาก็ปุ๊บปั๊บปุ๊บปั๊บแต๊ วันเวลาก็ปุ๊บปั๊บปุ๊บปั๊บ กำเดียวก็จะได้เดือน กำเดียวก็จะได้นี่ละ เออ เผลอกำเดียวก็จะเผียวเดือนแหมละ มันหยังมาอี้ล้ำเหลือ กำเดียวก็จะได้เดือนนึ่งละ บ่าเดี่ยวนี้เฮาเข้าพรรษาก็ได้เดือนป๋ายแล้วนะ เดือนกับ 3 วันมานี่ละ เฮาเข้าพรรษา ก็คงเหลือแถมเดือนป๋าย แถม 2 เดือนก็บ่เถิงแล้ว เฮาจะออกพรรษา นะ ศรัทธาญาติโยมนะ โอ้ มันหยังโวยหา ต้านอาจ๋ารย์ ตี้สมัยแต่ก่อนมันหยังมาจ๊าล้ำเหลือออก กว่าตี้จะออกพรรษาเนี่ย สมัยก่อนเฮาเป๋นพระน้อยเฮากองหาลอ ฮะ เมื่อใดมันจะออกพรรษาหา อย่ามันกองหาลอ กองหา เนาะ เอาวันนี้ ทีมงานลุงอ้าย วันนั้นบ่แล้วใจ๋ วันนั้นเครื่องเสียงบ่ดี เครื่องเล่นบ่ดี วันนั้น อันนี้ลุงอ้ายบอกว่าเกียมพร้อมเน่อ ถ้าบ่ดีก็ป้วนเน่อ เออ บ่ดีก็หมิ่นตาหน้าเจ้ามัน โห โห บ่ดีอย่างใดอย่าหมิ่นตาหน้ากั๋นได้อย่างใด ก็ใผจะไปฮู้ มันบ่ใจ้บอกลู หื้อลูเน่อ มันบ่ใจ้บอกหื้อเฮาลู เออ เนาะ บ่ได้ระวังเน่อ หมิ่นเล่นหน้าเจ้ามันว่ะ โอ้ย ความจริงก็เฮาก็บ่ใจ้เจ้ามัน เฮาเปียของเณรน้อยแหม เออ ใค่ไปลุกลุมก็ลุกลุมเณรน้อยปู้นเน่อ เออ ไปลุกลุมเณรน้อยปู้นเน่อ มันถ้ามาลุกลุมเฮา เออ อ่ะ ว่าใดมาละกา อ๋อ มาละเนาะ สวัสดีครับ ป้อแม่ปี้น้อง คุณผู้ฟัง มาเยียะๆ มาละกา โอ้ มาเยียะ เออ ลุงอ้ายเน่อ ครับ สวัสดีครับ ลุงอ้ายโวครับ เออ กำกับลุง สองกำกับลุง เออ ปี้อ้ายอีกอะ เออ สอนบ่ฟัง เออ ปี้อ้ายโวครับ เออ อีกอะ ปี้อ้ายโวนี่มาตวยใผครับ มาเยียะ ลูกบ่าวมันมาส่ง วันนี้อ้ายก้อนโวมันจะมาเล่นละครก่อ วันนี้มันว่ามันจะมา เออ มานั่นเนาะ มันก็มาอยู่ วันนี้นะ ว่า เออ อี่ป้อไปเน่อ ก็ทีว่าหาจะไปใส่น้ำมะม่วง ห้ามไปเยียะว่ะ ว่าไง หยัง ว่า เออ เวลามันหมิ่นเหม่ก็เดี๋ยวหาอี่เย้ปิ๊กย้อนมาฮับอี่ป้อแถม ห้ามไปอะ หาอี่ลวดเนี่ยเน่อ หาอี่ลวดถ้าฮับอี่ป้อเนี่ยนะว่ะ เออ ครับ วันนี้ อะ วันนี้เป๋นวันแม่เนาะ ลุงอ้ายเนาะ เออ อ้ายก้อนครับ เฮ้ย อ้ายก้อนโวครับ เฮ้ย อัน อ้ายก้อนโวไปไหว้คุณแม่อ้ายก้อนล่ะ เมื่อคืนก็กะ เออ ปิตาคุณยัง มารดาคุณยัง เออ เมื่อคืนปู้น ก่อนนอนปู้น ก้อยไหว้ เออ อ้ายก้อนจะไหว้ตี้ไหนครับ โอ้ ก็ไหว้ไหน ก็ไหว้บ้านนะกะ นี่ก็ถามออกมาได้เนาะว่าจะไหว้ไหน โอ้ ก็ไหว้ตี้นอนฮะกะ เออ ตี้นอนมีไหน คุณแม่เฮามีไหน กึ๊ดใจ๋ได้อยู่ลูกบ่าเหย เออ นะ หาว่านะ ปี้อ้ายโวลอไปไหว้ล่ะ เมื่อคืนปู้นกะ อะระหังสัมมาปู้น โอ้ ก้อยไหว้คุณแม่ คุณแม่เนี่ยมันเหลือหลาย โอ้ เนาะ ครับ วันนี้ปี้อ้ายจะไปไหว้คุณแม่ คุณแม่ปี้อ้ายโวตี้ไหนครับ เออ ก่อนนอนก็เอาตี้บ้านฮะเนาะ เออ ก่อนนอนก็ไหว้เลย อะระหังสัมมา ปิตาคุณัง มารดาคุณัง เยียะกะ โอ้ พุทธคุณัง ธัมมคุณัง สังฆคุณัง ครูบาอุปัชฌายะ จาริยะคุณัง อะหังวันตามิ สัพพะทา เยียะ โอ้ ได้ก็อยู่ โอ้ ได้กะครับ ได้กะ วันนี้เครื่องเล่นดีหรือยังครับ เอาแม่นั่นนะ เออ กำบ่ดีก็หมิ่นต๋าหน้าเจ้ามัน โห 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 เอ๊ะ ก็ไปโขด ก็มันเจ๊บอกหื้อเฮาลูก หาจะฮู้เน่อ มันเจ๊บอกหื้อเฮาลูก มันบอกเองแควนกะ มันเจ๊ว่าลูก หื้อฮู้เน่อ เออ หาจะบ่เล่นหื้อคิงเน่อ มันเจ๊ว่าว่า ก็ใผจะไปฮู้ ตุ๊ลุ เออ ตุ๊ ปี้อ้ายโวครับ เฮ้ย วันนี้เอาเครื่องเล่นของ เครื่องเสียงของใผมาครับ วันนี้เปียมาตึงสองอันนะ แล้วก็เปียของเณรน้อย เออ มันไปเปียมาก้า บ่ใจ้ไปเปียมา เออ บอกว่าเอาลูกวัดไปเน่อ เออ ว่า เออ ก็ลุงอ้ายยังบ่เอาไป ก็มันบ่มีเครื่องเสียง มันบ่มีเครื่องเล่น เออ เปียไปเต๊อะ อีกอะ เนาะ ใจ๊เฮา แล้วก็โขดหื้อเฮา โอ้ เนาะ วันนี้เปียเครื่องเล่นของใผมาตึงสองครับ วันนี้เปียมา วันนี้ก็เปียมาอันเก่าตี้งวดแล้วก็เอามา ชาร์จไฟจ๋นเต๋มแล้วเหมือนกั๋น แล้วก็เอามา เอาสำรองไว้ เผื่ออันไหนมันก็ต้องใจ๊ เออ มันย่ามไปกะ เออ เอาวันนี้เนี่ยจึงบ่ยอมเน่อ บ่ยอมอย่างใด เออ อันวันนั้นจุคนเฒ่าเต้นบ่ยงบ่ยงเนี่ยนะ แม่สาวคนโก้ของปู่พจน์เนี่ยนะ เออ อ๋อ บ่แล้วใจ๋เตื้อ บ่าเยี่ยว ถ้าบ่ได้ฟังแม่สาวคนโก้ปู่พจน์นี่นะ จึงบ่าเยี่ยว ปู่นั่นกะ ปู่นั่นกะ มาเมื่อคืนมอ เออ ก็มันมาเมื่อคืนนี้อย่างใด ปี้อ้ายโวครับ เออ ก็ เออ โอ้ ปี้อ้ายโวก่อนแลงว่าเพื่อนผมก็ ฮ่า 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 มาจุ่มฮู้จี้ มาจุ่มฮู้จี้ ปู่พจน์นะ มันบ่ฮู้ตี้อะหยัง มันจึงบ่ฮู้จี้บ้าน เออ โอ้ ฮ่า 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 ฮี่ ฮี่ไปเจ้อะ เออ ฮ่า ฮี่ไปเจ้อะนะ ฮ่า ฮ่า ฮี่ อ่ะ ลุงอ้ายโว ว่าอะหยังก่อนแลงว่าอะหยังหื้อผม เออ บ่ใจ้ว่าอีกอะ เออ วันนี้เครื่องเย็นมันบ่ดีอีกอะเนาะ อ่ะ มา มา ตู้เพลงเคลื่อนที่วันนั้นน่ะเนาะ เออ มาเย้ย ว่ามา อ่ะ ถ้าเครื่องเล่นบ่ดี ตามหมิ่นถอยครับ โอ้ คนใดเอามาก็ตามหมิ่นคนนั้นเนาะ โห ก็อี้ก็ไปได้เรื่องได้ราว อี้จะได้อู้กั๋นน่ะ เมินอยู่ก้าอั้นก่อ เออ จะได้อู้กั๋นน่ะ เมินอยู่ก้าอั้นก่อ อ่ะ ตู้เพลงเคลื่อนที่วันนี้ ครับ จะขอเพลงหยัง แม่สาวคนโก้ ปู่ไวพจน์ เพชรสุพรรณเนี่ย ของปู่พจน์นั่นน่ะ ฮ่า ฮ่า ฮี่ มันจื้อแต๊มันนะ จื้อพานสกุณีอี้ เออ ปู่พจน์นี่นะ อ่ะ แล้วแถมขี้วัน จะเป๋นวันของป้อครูสุรพล วันเสาร์เนี่ยก่า วันตี้ 16 สิงหาคม จะเป๋นวันของปู่พล เออ เออ จะเป๋นวันของปู่พล วันครบรอบ 57 ปี๋ ปู่พลถูกยิงต๋าย โด ฮู้เปียกปู๊นกั๋นนะ สมัยนั้นไปผ่อก่อ ไปใจ้ไปใหญ่ๆ เฮาคนบ้านนอกคอกนาจะใจ้ไปใหญ่ๆ บ่ใจ้ไป หนังสือพิมพ์เปิ้นออก พายุเปิ้นออก จะอั้นน่ะก่า บ่มีโอกาสจะได้ไปแหละ ตี้ไหนก่อ วิกแสงจันทร์ หน้าวัดหนองปลาไหล อำเภอกำแพงแสน จังหวัดนครปฐม ต๋อนนั้น เออ ปู่พลมันก่ำลังจะขึ้นรถ มันถูกลอบยิงตังหลัง ต้ม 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 มันยังใจ๋ดีอยู่นะ ถามเปิ้น ยิงผมทำไม เออ อันล้ำเหลืองกะ เออ นี่จะบอกคือ วันนี้ขอแม่สาวคนโก้เน่อ ปู่พจน์เน่อ เอ มันเล่นได้ก่อ ลุงอ้ายเอาสตางค์เหรียญ 10 มาก่อ เหรียญ 10 เออ เอามาหยอดตู้เพลงอ่ะ บ่อั้นตู้เพลงมันบ่ทำงานน่ะ มีอ้อ เออ 10 บาทเนาะ เดี๋ยวเน่อ ลองดูนะ ลองดูนะว่ามันจะกิ๋นก่อ เออ กิ๋นอยู่ เข้าไปละลุงอ้าย เข้าไปละ เข้าไปละ เนาะ พิมพ์ออกมานะ แม่สาวคนโก้เนาะ ไวพจน์ เพชรสุพรรณนี่เนาะ เออ มันออกก่อยเนาะ เออ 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 เอ๊ะ ก็แคนบ่มีอย่างเงี้ย เอาใบไม้เป่า แคนบ่มี เอาใบไม้เป่ากะ เออ แล้วลุงอ้าย แล้วใผตี้เป่าแคน อ่ะ คนฮ้องนี่ฮู้ละ ป้อไวพจน์ เพชรสุพรรณแน่ละ แต่ว่าคนเป่าแคนน่ะ ลุงอ้ายปอจะฮู้ก่อ ฮู้ ชะไม อ่อนวงศ์ เออ ชะไม อ่อนวงศ์เป๋นคนเป่าแคน โห อี้ เออ ชะไม อ่อนวงศ์อยู่ ชะไม อ่อนวงศ์เป๋นคนเป่าแคน เออ มันจะมีครูก๋าน กรุณวงศ์ เป่าตั๋วนึ่ง ครูชะไม อ่อนวงศ์ เป่าตั๋วนึ่ง แคนมันมีสองตั๋ว เออ ปู่ไหมเป่าตั๋วนึ่ง ปู่ก๋านเป่าตั๋วนึ่ง เออ นี่ มันเป๋นอี้ ใค่ฮู้มาถามนี่ ผู้สันทัดกรณีนี่ โอ้ แล้วก็คนตี้เล่นแซกโซโฟนประจ๋ำวงของไวพจน์ คนเล่นแซกโซโฟนนี่นะ คนเล่นแซกโซโฟนนี่ มันมีแต่จื้อแต๊ๆ เนี่ยบ่ฮู้ แต่ว่าฮู้ว่าจื้อนายทิศ เออ จื้อนายทิศ เป๋นนักเป่าแซกประจ๋ำวงของปู่พจน์นั้น โอ้ ตี้อ้ายโวเป๋นคนเป่าก่อครับ บ่าจ้าง อันแซกโซโฟนเนี่ยนะ บ่าใจ้เย่น ว่าปี้อ้ายโวเป๋นคนเป่าอี้ แล้วปอจะมีก่อ วันนี้ลุงอ้ายเอามาก่อ เพลงตี้เกี่ยวกับตี้เล่นแซกของนายทิศเนี่ย มี จ้วยน้องทำนา โอ้ เพลงตี้มันมีอยู่ จ้วยน้องทำนา โห จ้วยน้องทำนาหมอ เออ ทำนาหยัง นาข้าวเนาะ เออ จ้วยน้องทำนาข้าว อี้อยู่มันว่านา เออ มันว่าจ้วยน้องทำนา อี้นามันจะมี เนี่ย เดี๋ยวจะเซาะหาก่อน แน่เนาะ เออ ประจ๋ำเนี่ย มันเป๋นประจ๋ำของวงปู่พจน์เลยนะ นายทิศนี่นะ โอ้ แล้วก็มีมือเช็ดเนี่ย คนตี้เก่งสมัยก่อนก็มันจะมีเก่งครูเก่า อันนี้เก่งครูเก่านี่ไปเล่นหื้อปู่พล ไปเล่นหื้อสมัยวงปู่พล เอาเข้าจ๋นปอดปอฉีก หมอแห้ม แห้มหื้อเก่งครูเก่าเนี่ย ไปเล่นเช็ดแถม โค เหียหยัง มันเป่าเกินจ๋นปอดมันปอฉีก หมอแห้ม เออ โอ้ อันนี้มือแซกตี้เล่นหื้อกับป้อไวพจน์ ป้อพจน์โดยตรง เออ นายทิศนี่จะประจ๋ำอยู่ตี้วงของปู่พจน์ แล้วจะเล่นเช็ดคอประจ๋ำตั๋วเนี่ย มันจะมีเนี่ย มันจื้อนายทิศอีก แต่ว่าบ่ฮู้จื้อแต๊ ฮู้ก้าว่าจื้อนายทิศนั่นนะ เอาแล้วมือแซกอย่างตี้วงของชัยเมืองสิงห์ อย่างนี้เนาะ อันนี้บ่ฮู้จัก วงตี้เล่นกับปู่ชัยเมืองสิงห์ ก็เล่นได้ม่วนเหมือนกั๋น บ่แป๊กั๋นกับนายทิศนี่ บ่แป๊กั๋น แต่ว่าบ่ฮู้จักจื้อ และเก่งครูเก่า เก่งครูเก่านี่เล่นหื้อปู่พล เล่นหื้อวงจุฬารัตน์เนี่ย จุฬารัตน์ของครูมงคลอมตยกุล เออ เล่นในวงจุฬารัตน์นั่นนะ อันนี้เก่งครูเก่า แต่เมินเข้าเมินเข้าหมอแห้ม เพราะว่าปอดมันฉีก เพราะว่าเป่าเกิน ขนาดนั้นเลยกะ โอ้ สมัยแต่ก่อนมันเล่นกั๋นลูก อย่างมือแอคคอร์เดียนเนาะ มือแอคคอร์เดียนตี้วงจุฬารัตน์ก็จะมีใผก่อ ชันชัย บัวบางฉอน วงประจ๋ำปู่พลก็จิตรกร บัวเนียม ตี้เล่นแอคคอร์เดียน ตี้ไปขึ้นซ้อยเพลงดำเนินจ๋า ขึ้นซ้อยเพลงแฟนจ๋า อันนี้นะ อันเนี้ยมันคือครูแจ่ม จิตรกร บัวเนียม อ๋อ อันนี้วงป้อครู เออ วงปู่พลนี่นะ เออ มันเป๋นอี้อยู่ เออ วงแซกโซโฟน ก๋านเล่นแซกโซโฟนนี่มันก็ โอ้โห เนาะ แต่ละท่าน แต่ละวงนี่ก็เรียกว่าขมักเขม้นกั๋นเหมือนกั๋นเนาะ ในก๋านตี้จะเล่นแซกโซโฟนเนาะลุงอ้ายเนาะ โอ้ มันก็มีดีของใผของมันแน่ เออ อย่างนายทิศเนี่ย มันมีหลายเพลงหรอ เพลงอะหยังก่อ คนอะไรฉวยตลอดปีเนี่ย รักพิลึก จื้อเพลงว่ารักพิลึก เออ เนี่ย เออ นั่นก่อนนายทิศนั่นนะ เป๋นคนเล่น มันจื้อนายทิศนั่นนะ มันเล่นแซก แล้วก็เพลงอย่างแหมหลายเพลง ถ้าเป๋นเพลงเกี่ยวกับปู่พจน์นี่ มันจะเป๋นนายทิศ แต่ถ้าเล่นแคนเนี่ยต้องสมัยอ่อนวง เออ เล่นแคนนี่สมัยอ่อนวง ความจริงสมัยอ่อนวงเนี่ยบ่ใจ้คนอีสาน สมัยอ่อนวงก็เป๋นคนภาคอื่น แต่ชอบเล่นแคน ชอบก๋านเป่าแคน ก็เลยเป๋นมือแคนประจ๋ำวงดนตรีของปู่พจน์นั้น โอ้ ขนาดนั้นก็นะ โอ้ อันนี้อู้หื้อฟังเนี่ย เออ อันนี้เอาข้อมูลมา ข้อมูลมาเป๋นอย่างเป๋นอย่างเน่อ อะอือวะ ก็มันก็มีอยู่ลู วงดนตรีตี้มีเล่นแซกโซโฟน อย่างคนตี้เล่นหื้อสายัณน่ะ ความรักเหมือนยาขมเนี่ยน่ะ อันนั้นบ่ฮู้จักจื้อ เออ แต่ก็เล่นดี แต่ก็เล่นดีอยู่ แต่ฮู้ก้าวงปู่พจน์กับวงของปู่พลนั่นนะ เออ วงของปู่พลก็คือเก่งครูเก่า จื้อนามแฝงมันนะ เก่งครูเก่า ในก๋านเล่นแซกโซโฟนนี่ โอ้ อันไหนหมอ เออ อันนี้จะบอกหื้อ เอา อี่ปอยอะ เออ ก็เยียะใค่ว่าไปรายก๋านธรรมะอยู่ว่าเปิดเพลงกั๋นแห อี่เนาะ เอามาเล่นหื้อฟังบ่ดาย เออ อ้าว ก็เวลาเนาะ ไล่มาก้นมาละลุงอ้าย ย้ายมายะกา ใก้จะเสี้ยงมานะแกอะ ค่ำมาอ่อนจอนแล้วเนาะ โอ้ มันนี่เนาะ ได้อู้ได้จ๋ากั๋นก็ม่วนแยะ ปองเวลามันไล่ก้นลุงอ้ายมากะครับ ลุงอ้ายเมาไปเล่นเพลงโกน มันบ่ใจ้โกน อันนี้คือต๋ามตี้เปิ้นขอ คืออันเนี้ยต๋ามกำขอแล้วก็ต๋ามกำขู่ ต๋ามกำขู่อีก ต๋ามกำขู่ เออ ถ้าบ่ได้นี่ปะกั๋นไหนก็กองกรีดเน่อลุงอ้ายเน่อ ปะกั๋นไหนจะวิ ขอร้องบ่เปิดเถอะ จะพายุแจ้น้ำ ดู มันต๋ามกำขู่ มันบ่ใจ้ว่าต๋ามกำขออย่างเดียวนะ กำขู่ของใผครับ โอ้ เขาตึงโทรมาอยู่ ปู่อ้ายบ่เปิดหื้อ ระวังหื้อดีนะอี้ เอาไปมาหัวปู่อ้ายจะแตกนะอี้ เออ เขาฮู้เบอร์ปี้อ้ายโตยก่อครับ โอ้ เขาฮู้เบอร์ปี้อ้ายโวโตยก่อครับ เออ เขายังบ่เปิดกะมอนเนี่ย หัวปู่อ้ายจะแตก เขาว่า โห อันนี้มันขู่กั๋นแต๊ๆ ลูก มันบ่ใจ้ต๋ามกำขออยู่ ต๋ามกำขู่อี้บ่ เออ ต๋ามกำขู่เนี่ย ครับ อ้าว มาเวรถก็แปลว่าหมดเวลาเนาะ ครับ วันพูกนี้ปี้อ้ายโวจะไปตานเตียนตวยเปิ้นก่ะ เออ แข้งขาบ่ดี เออ แข้งขาก็บ่เอื้ออำนวยอะ บ่าเดี่ยว อนุโมทนาบุญตวยเปิ้นก็แล้วกั๋น ตี้เปิ้นไปเนาะ เออ ถ้ามันใก้จ๋ำฝางแม่อายไชยปราการ อี้ก็ยังว่าเนี่ย เออ ฝางแม่อายไชยปราการก็ยังว่า เออ เฮาไปได้อยู่ อันนี้หมู่ปู๊นเนี่ย กาญจนบุรีปู๊นน่ะ ไอ้ไฮ่อ้อยปู๊นเนี่ย เออ ตี้เปิ้นปลูกอ้อยนักๆ ปู๊น โอ้ ก็จะไปยุกจะใหญ่ ก็ดีบ่ดีก็เจียวบ่ได้ เขาจะขว้างไว้ก๋างป่าอ้อยหั้นเนี่ยก่ะ ว่าแต่จวนอ้ายก้อนโบไปอีก เอา บ่ยุก บ่ยุกเน่อ บ่าเดี่ยวแข้งขาก็บ่เอื้ออำนวย อ้ายก้อน เฮ้ย อ้ายก้อนโบครับ เฮ้ย อ้ายก้อนโบว่า ฮะ อ้ายก้อนโบอยากเข้าไปตานเตียนตวยเปิ้นบ่ครับ โอ้ ก็ไปก็ละคนเฒ่าเนี่ย คิงฮู้ว่ะ เออ กิ๋นก็ดีเซาะ เออ ก็คนเฒ่าก็อย่าเอาหยังมาผ่อคนเฒ่าอะ ใผมาผ่อคนเฒ่า เอา เวลาหมดแล้วเน่อ เอาคนเฒ่าไปตวยก่ะ เออ เอาไปก็บ่ลุก บ่ลุกตุบตับ คิดว่า เออ เอ้า หมดเวลาเพียงเต้าอี้ อ่ะ อาตมาก็เล่นหยังกั๋นไป ก็จะไปถือไปตือกั๋นเน่อ เอาไว้วันอาทิตย์ก้อยปะอาตมาใหม่ วันอาทิตย์จะเป๋นวัน 8 ค่ำเน่อ วันอาทิตย์จะเป๋นวัน 8 ค่ำ เมื่ออาตมาจะ วันนี้ก็ฟังท่านอาจารย์มหาสมชาติ ชาตะปัญโญ เปิ้นจะมาเล่น เปิ้นจะมาจัดรายก๋านแตนท่านพระครูปรัตน์ณัฐพงษ์ ทิตะวุฒศิริ เปิ้นจะบอกใน เปิ้นจะแจ้งก๋ำหนดก๋าน จะไปว่าหมายนะ ศรัทธาญาติโยมเข้าใจ๋ว่า คือบอกว่าก๋ำหนดก๋าน จะไปว่าหมายก๋ำหนดก๋านเป๋นไปบ่ได้นะ บ่ใจ้เจ้าใจ้นายเนาะ ก๋ำหนดก๋านของท่านอาจารย์เปิ้นจะว่าอู้อย่างใด ฟังกั๋นเบิ่งเน่อ อ่ะ อาตมาลาก่อน ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก อภิบาลฮักษาศรัทธาญาติโยม อยู่ดีมีสุข วันแม่แห่งชาติ ใผขอหื้อรำลึกเถิงแม่ บ่ได้ไปตี้ไหน ยังบ่ได้ไปหาเปิ้น ก็รำลึกเถิงกุณเปิ้นไว้เน่อ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร